หล้าเอ้ย เจ้าจื่อได้บ่ ตั้งแต่กี้เจ้าน้อยๆ เจ้าเคยขี่คอพ่อ เจ้าเอามือของเจ้านี่ล่ะจับหูพ่อ หันซ้ายหันขวา แทนรถแทนม้า เจ้าเอามือเจ้าตบหัวพ่อ เลิงเลิงล่อง มือตบหัวต่างกอง กระทั่งฮ้องปีบโฮ เจ้ามีความสุข หล้าเอ้ย 5 ธันวานี่เป็นวันพ่อ ให้ฟ้าวตอบแทนบุญคุณพ่อเจ้าซะ ให้บอกฮักพ่อเจ้าซะ หล้าเอ้ย พ่อของเฮานั่นลำบากมาจักปี เฮ็ดนามาจักปีแล้ว ตั้งแต่น้อยเฒ่าใหญ่ จนว่าเฒ่า จนว่าแก่ จนว่าชรา พ่อของเราไม่เคยสบายเลย ไปแต่ไฮ่ไถแต่นา เลี้ยงลูกเลี้ยงเต้าจนว่าใหญ่ หล้าเอ้ย พ่อของเจ้าเฮ็ดงาน หลังสู้ฟ้า หลังสู้ฟ้า หน้าสู้ดิน ลำบนลำบาก แม้นแต่ยามย่างกลับบ้าน ก็เอาเจ้าขึ้นขี่คอ บ่ให้เจ้าได้เปียกตมเปียกดินเปื้อนดินเปื้อนโคลน เพราะว่าหยัง เพราะย้านว่าลูกๆ ตนเองจะลำบาก พ่อถึงบอกให้เฮา แม่ถึงบอกให้เฮาว่า ตั้งใจเรียนเด้อลูกเด้อ มีอนาคตที่ดีจะได้สบาย จะบ่ได้ลำบากคือพ่อคือแม่ตอนนี้ นั่นคือความหวังดีของผู้เป็นพ่อเป็นแม่ อยากให้ลูกให้เต้า มีฐานะการงานมั่นคง มีชีวิตที่ดี เจ้าฮู้บ่ พ่อของเฮาลำบากเพื่อเฮาส่ำใด พ่อของเฮาเองสู้เพื่อเฮาส่ำใด หล้าเอ้ย บัดเจ้าเรียนจบแล้ว มีการมีงาน มีเงินเดือนกินแล้ว พระอาจารย์ถามเจ้าแหน่ เจ้าเคยหาเงินหาคำให้พ่อของเจ้าบ่ หล้าเอ้ย วันพ่อที่จะถึงนี้ ยื่นเงินจักก้อน ยื่นเงินจักใบสองใบ ให้พ่อของเฮา ให้แม่ของเฮา เป็นการตอบแทนที่ได้เลี้ยงดูปูปกเฮามา เจ้าเฮ็ดได้บ่ เจ้าทำได้บ่